안녕하세요. 복귀데이입니다. 혹시 음성이 나와서 깜짝 놀라셨나요? 이번에는 먼슬리 닦고 가정을 찍어보려고 해요. 물론 노토킹 영상은 따로 올라갈 예정입니다. 이 영상이 재밌으셨으면 좋겠습니다. 처음에는 여백이 있으면 여백부터 하는 스타일인데 이렇게 일일이 첫 번째에 있어서 일기를 먼저 보고 어떤 디자인으로 할지 생각해 보려고 합니다. 이런 식으로 적어 놓고 있습니다. 이거 한 장이 한 달이에요. 그래서 이런 식으로 이렇게 다 적어 놓습니다. 일기에서 그 드라마를 보고 실망했다, 짜증난다, 막장이다 뭐 그런 내용이 있습니다. 화날 때 쓰려고 산 스티커가 최근에 좀 많거든요. 요거랑 여기 뭘 붙일까 하다가 도저히 생각이 안 나서 히치하이커를 찾아보고 있었는데 요걸 보고 아이디어가 떠올랐어요. 요 무늬를 좀 그려볼까 합니다. 망한 것 같죠? 밑에 스티커들이 있어서 좀 울퉁불퉁하게 했거든요. 그래서 망한 것 같아요. 선이 너무 자신감이 없어서 더 후져 보이는 거예요. 그래서 조금 다듬었고 이쪽에도 통일감을 위해 조금 더 그려볼까 합니다. 좀 아니. 여기에는 글이 안 써질 거예요. 색연필로 해서. 그래서 약간 투명한 그런 느낌의 종이로 레이어드를 해볼까 합니다. 투명한 종이가 요거 2개 있거든요. 요거를 이렇게 대면 예쁠 것 같죠? 요걸로 촬영을 하고 오겠습니다. 이게 좀 딱딱한 느낌이 들어서 손으로 자를지 아니면 여기에 어떤 스티커가 있었으면 좋겠거든요. 그래서 엄청 고민 중입니다. 여기에 사진을 붙이고 싶어서 찾는 중이고 이 크기가 마음에 들어서 요쪽으로 찾아볼 생각입니다. 요거를 이렇게 붙여보도록 하겠습니다. 요거를 이렇게 잘라서 붙였는데 여기 여백, 여기 뭘 붙일지 엄청 고민됩니다. 그리고 여기는 자연스럽게 제목으로 이렇게 써붙이면 딱 좋을 것 같아요. 여기가 체크라서 자잘자잘하니까 좀 두툼한 글씨체가 잘 어울릴 것 같고 좀 진한 색이었으면 좋겠어요. 요거 괜찮을 것 같아요. 요 스티커가 어울릴지 모르겠어요. 요 폭탄을 여기다 붙이고 글을 써보도록 할까 합니다. 이제 여기 붙일 스티커를 한번 찾아보도록 하겠습니다. 귀여운 캐릭터 스티커가 있었으면 좋겠어서 찾아볼게요. 요거 괜찮을 것 같죠? 여기가 검정이 포인트니까 요거 붙여도 귀여울 것 같아요. 여기 밑에가 심심할 테니까 마테로 길처럼 만들어주면 좋을 것 같아요. 요거를 이렇게 밑에 깔아주는 거죠. 정신 없으려나? 여기는 체크고 이게 들어가면 정신이 없을까요? 여기에 약간 조그만하게 글을 쓰면 귀여울 것 같죠? 이 색도 괜찮을 것 같은데요? 아니다, 흰색. 얘를 붙이고 흰색을 만들어서 테두리를 붙인 다음에 해야겠어요. 이렇게 붙였습니다. 그리고 여기도 살짝 꺼져난 것 같으니까 여기도 뭐가 있었으면 좋겠고 여기도 글을 두껍게 좀 쓰고 채워볼게요. 여기
이거 영어 공부하는 건데 여기서 보통 문장을 찾습니다. 커피 쏟아가지고 이렇게 됐어요. 정신 차려 라고 쓸까요? 다행히 센터 잘 맞춰서 그나마 잘 적은 것 같아요. 여기저기 별을 그리도록 하겠습니다. 다음 뭘 할까 고민하다가 요 파랑 색깔 요 선이 너무 정직한 일자인 것 같아서 여기를 조금 수정하려고 합니다. 여기를 좀 더 길게 해야겠어요. 이렇게 좀 수정을 했습니다. 한 칸 꾸미기에는 조금 긴 영상이었는데 항상 말없이 올려서 어떤 생각을 가지고 꾸미는지 보여드리고 싶었어요. 여기까지 봐주셔서 감사드리고요. 그럼 안녕.